ប្រានប៉ដល់ញោមប្រុសស្រីគ្រប់គ្នានៅក្នុងពេលនេះនៅពេលនេះអាត្មាឡាយបន្តិចនិយាយជំនួសការឡាយពេលយប់នៅក្នុងពេលហ្នឹងអាត្មាចង់និយាយតិចខ្ញុំតាក់ទងរឿងពាក្យមួយដែលគេនិយាយថាពុទ្ធធម្មនេះខ្ញុំដែលលើពាក្យថាពុទ្ធធម្មនេះដែរពុទ្ធធម្មនេះហើយនឹងពាក្យថាពុទ្ធភិយកក ហើយយើងប្រើពាក្យថាពុទ្ធធម្មនេះដែលគេប្រែត្រឡប់មកភាសាខ្មែរគេថាម៉េចការទីរបស់ព្រះហើយគេលើកឡើងថាពុទ្ធធម្មនេះនឹងមានម៉េចមានម៉េចខ្លះគេថាមានស្ដេចឯណាគ្រប់គ្រងនគរ៣នគរអីនោះណាបើតាមពិតទៅខ្ញុំព្រះសម្ពុទ្ធអត់មានទាយទេព្រះសម្ពុទ្ធមិនដែរទាយទេមិនដែរមានពុទ្ធធម្មនេះទេអាពុទ្ធធម្មនេះនេះ គឺជាពាក្យរបស់ជនណាមួយបង្កើតឡើងឯងអាត្មាមានការអះអាងថាព្រះពុទ្ធមិនដែរទីទេនៅក្នុងពុទ្ធដីការបស់ព្រះក៏មិនមានពាក្យថាពុទ្ធធម្មនេះភាសាបាលីណាមួយដែលប្រែពុទ្ធធម្មនេះហើយក៏មិនឃើញសាច់ទឹកដីណាមួយដែលប្រសាមពុទ្ធព្រះអង្គទីទេឥឡូវយើងមកស្វែងយល់ពាក្យថាទីនឹងសិនអាពាក្យថាទីឬធម្មនេះខ្ញុំទីឬធម្មនេះនឹងប្រែថាស្មានពេលណាដែលយើងគិតវាមិនចេញនោះມັນប្រកាសបញ្ជាថាម៉េចខមិនត្រូវ យើងក៏អាកាត់ដោយសន្និដ្ឋានស្មានស្មានសិនគេហៅថាការទាយមែនទេមកពីមិនច្បាស់ហ្នឹងឯងបានទាយពេលខ្លះយើងគិតទៅវាមិនចេញសោះហើយយើងក៏ថាយកទៅនឹងហៅថាទាយពេលខ្លះយើងគិតទៅវាបានសេចក្តីតិចតួចវាមិនប្រកាសបញ្ជាដោយថាពន្លឺវាតិចនោះមិនដឹងជាខាងណាប្រកាសយើងក៏ថាយកទៅនឹងហៅថាទាយអញ្ចឹងពាក្យថាទាយឬទំនេរហ្នឹងបើប្រែទៅប្រែតែស្មាន ទេនឹងប្រែតាស្មានប្រែថាលងឹតលងងប្រែថាមើលមិនយល់ប្រែថាមិនដឹងប្រកបប្រជាយ៉ាងម៉េចក៏ថាសិនទៅទេនឹងប្រែតែជាពាក្យសិនអញ្ចឹងបានជាមានការទេនឹងខុសផងត្រូវផងខ្ញុំអរញោមសួរពីប្រាជ័យចាំមើលអាត្មានិយាយប្រាជ័យតិចដែរប្រាជ័យនឹងនិយាយរួចហើយទេនេះខ្ញុំពេលថាទេជាភាសាខ្មែរទេឬទំនេរហ្នឹងប៉ុន្តែបើប្រែយកស្រីក្តីមិនមែនប្រែសាប់ខ្ញុំការប្រែមាន២អាមួយគេប្រែតាមសាប់ ដោយថាភាសាបាលីពាក្យថាពុទ្ធៈអញ្ចឹងត្រាស់ដឹងអញ្ចឹងពុទ្ធៈជាភាសាបាលីដល់ពេលពាក្យថាអ្នកត្រាស់ដឹងគឺភាសាខ្មែរអានេះគេប្រែយកសັບប៉ុន្តែការប្រែមកប្រភេទទៀតគេមិនប្រែសັບទេគេប្រែយកន័យដូចភាសាខ្មែរយើងប្រែទៅខ្មែរមិនជាន់ទៀតអានេះគេប្រែយកន័យមានន័យថាម៉េចទេឬទំនេរហ្នឹងប្រែថាលងឹតលងងប្រែថាមើលមិនយល់មិនប្រកាសបញ្ជាមិនដឹងខាងណាប្រកាសប្រែថាជាពាក្យសិនប្រែថាស្មានស្មាន អាទេឬទំនេរនឹងខ្ញុំហើយវាមានមនុស្សខូចមកពួកហ្នឹងចង់យកព្រះនឹងជាទីសំអាងដើម្បីឲ្យមហាជននឹងឯងធ្ងន់ចិត្តក៏យកពាក្យថាពុទ្ធធម្មនេះហើយបង្កើតពាក្យដែលជារបស់ខ្លួននឹងជាមនោគមរបស់ខ្លួនណាមានពេលខ្លះគេថាមនោគមដែលជារបស់បរទេសរបស់បរទេសបាំងខាងក្រៅនឹងបាំងបង្កើតមកដើម្បីឲ្យខ្មែរយើងងាប់ចិត្តអសកម្មខ្ញុំ ចូលលើថាព្រះហើយព្រះទាយទៅហើយដោយថាកម្ពុជានឹងត្រូវតែលិចលង់ក្នុងមួយរយៈប្រមាណជា70ឆ្នាំហ្នឹងដល់ពេលខ្មែរងាប់ចិត្តខ្ញុំខ្មែរពួកខ្មែរមានការងាប់ចិត្តនឹកថាងព្រះទាយទុកទៅហើយណាដល់ពេលអញ្ចឹងស្រុកយើងទោះជាប្រឹងប្រែងក៏បានជាអីដែរបើយើងមិនប្រឹងកសាងសង្គមក៏វាចម្រើនរួនវាដែរអញ្ចឹងវាធ្វើឲ្យពួកគាត់មានការងាប់ចិត្តខ្ញុំ ស្លាប់ចិត្តហើយការសម្លាប់មនុស្សសង្ហើយបំផុតគឺការសម្លាប់ចិត្តហ្នឹងណាពួកក្រុមជនណាមួយដែលមានកម្លាំងខ្លាំងក្លាប៉ុណ្ណាក៏ដោយតែត្រូវបានគេប្រើពាក្យឃោសនាសម្លាប់ចិត្តបានហើយគឺចប់ហើយដល់ពេលយើងគេថាម៉េចស្រុកយើងនឹងចម្រើនរុងរឿងក្នុងកាលខាងមុខដោយឯងហើយនេះជាពាក្យរបស់ព្រះពុទ្ធធម្មនេះបើពិនិត្យមើលពាក្យហ្នឹងទៅមិនឃើញមានក្នុងពុទ្ធដីកាទេព្រះមិនដែរនិយាយពីពាក្យប្រទេសកម្ពុជាទេមិនដែរនិយ
chi phía xa rồi bỏ mà nó đai mình vô cả ta. Mà nó đai mơ hai đôi mình toàn chánh. Mà đang chỉ khang nào bà gót bàn chỉ tha. Nhưng bị tha bốt ta thẩm lý này khi miền tế. Còn tay bà xàm bốt bóng bà bị tha chia cỏ nhầm. Bà bốt tha chia cỏ miền. Bị tha chia cỏ này là dân ta xe xô bò. Bò đã chân vô. Đã xa A cỏ nâng râu đó nè. Bị xa bà lấy nâng bà tha thua ở chứ bạc luộc.
miền đây tha rương ra khá đại vì mình toàn miền láng ấy mình toàn cát láng còn tại bao biển đất mơ tam hai bờ trái bờ vía cho mà tha viên đang trở bàn phò bàn phai bàn cài giang đi đâu phải bộ bốt bong bộ cái bong chỉ đẹp hẹn nó bong cổ bộ tha to tờ khang mộc năng cá rương bài này bài này bài này cái hai tha bột thập chia cỏ bàn tay miền cà tế này nhóm ạ xích đây khóc điện á cà tế nó cứ mình miền sầm an từ lơ hai từ lơ phò bờ vía thì cứ tha cát man dầu tới tha tha tới đang bây giờ chôn ở tây nó càng tụm nóc chặt anh đâu cả thà cà tê nhưng mà tê prai thằng ngớt tê prai thằng ngốn tê prai thằng ấp cọt bị chia tê thà prai thằng smán tê tê nó prai thằng chỉ bẹ sần hay bộ phốt chỉ bẹ mày cắt bộ phốt tê smán mày bong gì sao bài nhủ bộ phốt miền tờ rương chia có tên nhung cà chia có bên đây thà mày thưa ở chỗ bạc lo nở rương đại việt tây tại miền đòi này cà mơ hết nhung ô tờ hỏi sẽ đáp bản nghề ô thò thà nhôm chấm nén cho nó cà đậm đỏ nhôm chỉ đã chấm cá nhôm đâm xoay chăn tì nhôm tụm lọp đâm đâm xoay chăn tì nó phần man chỉ đo mà phay cho nam mà hỏi phần mô paul a chỉ đo cắt phần mô paul mong người chỉ đo mà hỏi đo phay nhôm stuart chấm nén nhôm sừng kẹt bàn hỏi nó ngay cái đó nhôm còn để nhôm cọp cọp bụi pleem châu từ nong đấy á nhôm anh đang thà để dẹp pel phai chi mồi tật tiện sầm bọ để xoay chăn tì ra lười lì mồi tật cái đó phần lâu rồi mới biết được đo mồi tật cái đó tiện con phần lâu phần man chia phần bay mà chẳng ai đo là bây khai cái đó nước bạn chỉ cầu xoay chân tì bây chăn nam cái đó nước bạn chỉ phải nước bạn chỉ đam xoay chân tì để miền miền phải hay bọn bạn chỉ bây bốn khai ta khang một tiết phải xoay chân tì nước bạn trên phò rồi hay để dẹp bên bọn bạn từ việt túng hay bữa sáng chỉ ai nước bây phải nông dân từ lộ nông tì xa bạn đi từ bạn bản này dân từ lộ nông tì nước bạn bản này bên na đây chỉ bên để kia để dùng tinh xoay chân tì phật đó bây dân xuất chấm đi nông ca mơ hết nhung ยังกรอนตัดดำกรอบปุยเพลี้ยมเรื่องราวได้เตาเมียนคางมกคางมกนั่นนะได้ไปเตาแต่เมียนเฮาอยู่ได้ในกาสางให้บ่อยเยอะยังไอ้ทาตกบนบานอันนี้ก็ให้ตัดเชี่ยกอโยมก็ไอ้เชี่ยกอบานไงบ่อยโยมจะบานรอหนุนขนมไฮด์นะจะบานรอขนมไฮด์สำลังเคยพอคางมกได้สางไฮด์นะโยมไอ้เชี่ยกอบานเนี่ยทำไมก็ไอ้เชี่ยกอบานโยมก็ไอ้เชี่ยกอบานอะไรทำเชี่ยกอมวยนะเชี่ยกอตอนนี้ทำไปประสันบ่าวปุยเชี่ยโปรดเยอะนะเจ้าหนุ่มเมียนเนี่ยในเย่เนี่ยสลับบ้านโยมรวมคะแนนบอชนาวตะขนองกระนาปะนามวยได้เมนโกนโยบายประกอบไปเชียยังไอเชียโกตกท่าประเทศยังตะบานทูสราจึงหนึ่งตะบานทูสราตะบานจำรานรงเรืองประสันบาปเชียบรอดยังเมนกระตาประกาศเรียนขลุ่นโจรวมหนังสือกรมเรียนขลุ่นนะประเทศยังตะบานจำรานสกสบายตัวอักเนียอันนี้จีกาเชียโกไปตะตามหายปรุเรื่องตะการประสันบาเนี่ยต่างหลายน้องในเธอประปนเมนแต่เรื่องเชียโกตายุ่มเมนแต่เรื่องเชียโกมันได้ตีเตยังอาเปท่าปนตะตมเนียปนทัศไอนี่มันดังชีพิศาระบอกแนนาเต้เมียนปิลิกลืมมาไปคางกลายกระทาชีพิศาระบอกจนโบเตดำไปสำลับจัดขมายแต่ปนน้อกรุขมายยังสมบูรณ์ในกาเชื่อยมทอมนากาเชื่อคือกาเจ้าปลาในตะกนาเชื่อคือเจ้าปลาในเจ้าคู่กบาลบอกล้วนจองใหญ่ยังอัดปลากาเกิดกาเตรีพิจารณาได้ได้ชีสมัติตะเพียบบอกล้วนตีแต่เชื่อหายเมียนในทับเลยพอดอสมัติตะเพียบล้วนไอ้ให้เลยเอาดำไล่ดอสมัติตะเพียบบอกล้วนไอ้ก็จับดามปึงถึงเลยเกศสมองเราไปยังโบเตได้เกจับจากขมายยังบ้านนะกิจเรนแต่ประกาศปิโคสนาปิจจามารามปรามปราวิจาเซนเซนนำใบสังกัดตัดจัดขมายนั่งเอาอัศกรรมโอทอดมาเลือกจมลอยมวยในขนมสมัยปิดามยมขมายยังเชื่อแต่เลืออาติเตโยธาอาติเตในเลือกกระปูลประสาทในเลือกกระปูลสมองเนาะให้อาติเตได้ไอ้ได้จีเนี่ยเอาสกเอาตุกดอนเกลมันเป็นเกลนักบันสกได้ซากำลังได้ระบบกองตัวตีก็ท่าจีจมในทมรบอาติเตตัวจีเมียนกองตัวรบมือรบเลียนเนี่ยน้องได้ก็ได้ประสันบาประสันบาปุอาติเตนั่งไอ้มันเอาเปอร์จมพัวยืงยืงประกอบที่จะบางจางไงทำไมยืงเป็นการโยนยังโยธากระไดสกรบอนเกินการจึงไปอาติเตเราไปไปเชียร์จนไทยเสียมไปดามเลยวีจับจมน้อยทำไมบ้านยงไปเดี๋ยวโจจะบางมวยทำไมยงตามบุบบอตซะไว้ยังไม่กระได้จมในกองตัวประมาณก็ได้เธอไม่เอาโดนเกินบอกทำไมบ้านโดนอะไรโดนเสียงสมออากาศไรน่าได้ขมายังดมกอลสการะโบจีอาติเตมเนตรองน้องคือวิจับดามเตวไวประดูลาประสาทนังมองเธอไม่เอาถัดดูลาประสาทนังตึ๊บใบอากาศไรอาติเตมนังตึ๊บขมายเยอะยงตีเฮียนรบขมายเยอะจับดามอ้อกำลังจัดโยธาส่งใบอาติเตมได้จีเมจีบาได้จีเนเอาในสกดอนเกอบานอะไรเธอบานเกบพลายอย่างตาปู่ยังเธอไอขาดแล้วงงจังยงขนาดได้หนึ่งน้องได้กองตัวเนื้อเมียนเสบียงอาหารเนื้อเมียนปัตย์วิสิงวับจัดได้ใส่ได้ใส่โยธากาชเนียบอเยิ้งใจจมเนียบอเยิ้งนะ
สกตกระบอกเยอะนั่นคือการเจงปีอาทิตย์เนี่ยเอาการเดียร์ฉบังคันนี้คือบรรดาเมียนอาทิตย์จีนอ่ะบรรดาอีกเราอ่ะแล้วบ่อาทิตย์ก็เก็บดูบ้านได้นั่งตายเยอะตัวปรังตายแต่อีที่ขาดเปลี่ยนคลายเยอะจังมาต่อละเลยอยู่มาต่อเลยอ่ะเลยนั่งอ่ะเปิดเก็บเบาปลาเยอะมาดองหายมาดองเตี้ยมาดองหายมาดองเตี้ยเพื่อเยอะงบจัดกระทะอ้อสังคมตัวปรังไอเตี้ยบานติดเบาตามเปิดเตอร์เยอะนั่งเมียนจำนวนยังนั่งเมียนสมาร์ตเพียบในลอยไหมเนี่ยสเตปรัชญาครูกบาลบอกล้วนนั่งเมียนอากาศนั่งเมียนปันใต้ยังมานอนเหนือเธอยังใจทางงบจะได้สายกีโดยทางกีบังการแนะนำมกมวยเอายังเชื่อเจียมาสนุกตัวกีมาพลายเจ้าเถอะกีบังการแนะนำมกมวยเอายังเชื่อเจียตัวกีมาพลายเจ้าเถอะเธอไม่มาพลายมาบ้าตัดจัดยังทางโปรยังต่างหลายนั่งเชื่อเลยอ่ะไม่โยเลยมันแมนเชื่อเลยกำลังครูกบาลบอกล้วนไอเรียงครัวเนี่ยบางยังกรุบเนี่ยเชื่อเลยกำลังครูกบาลบอกล้วนไอเรียงครัวยังรวมเนี่ยตั้งปีวันใต้ในซาคือเยอะเคยท่าจะรักระบบขมายนั่งในปังเปียนในเลยจนเตยในเราอย่างนี้เราไปยังกิจประการนาโม่ได้ดาวตัวโคสนาตัวไอเจี๋ยเนี่ยมีสมาร์ตเพียบนั่งมาเลยเยอะเอายังสงบเอายังสุบจัดดาวตะเลินนั่งให้กิจกลุ่มติดนั่งจ้าวมวยประการซาติดประการซาจิทำไมบังการนาโม่ได้เอายังนั่งตกจัดพอดอลนั่งก็ได้ตกจัดอันซาติดกลุ่มติดซาติดเราไปยังขมายยังบาสบาดนั่งตั้งปีดาวมาต่อเลยนะต่อเลยยังอภิธาปนแต่ตำเนียนั่งเวียเจียปิโคสนาจะจามรามวิจิปิดำใบสำหรับขมายนั่งตั้งปีนงมาต่อเลยนั่งยงตั้งปีนงมาต่อเลยนั่งยังบ้านในเจมปีประพุทธป้อมมันนายเพียกอมันนายตีเต้ป้อมมีแต่เรื่องเพียกอยงอัตมาก็ไอเพียกอบ้านโยมก็ไอเพียกอบ้านไหนการเพียกอนั่นคือการในเจติดตามหายพอได้เวทเตอร์ตำเนียนแมนยังไหนยงประสันนาประสันนาเบายังสำลังเธอเคยถ้าพอเราบวชตรการในสาเหตุแบบนั้นยังกบาลท้าตกจีมนท้าประกอบจีเมียนเอาประกอบจีนเจนโดยทำไมเลือกอุตหอมันเนาะอันโอเคหาท้าเชี่ยก่อให้กาเชี่ยก่อเราบวชถอยยนบวชถอยจนยังคงเขานะบวชกาเชี่ยก่อบวชเปรี้ยอันเมียนเขาได้ยังมือร้อยเพียร้อยอุตได้สับประโยชน์แต่เย็นปัตย์ยังกบเมียนสมัติเพียบมันกาเชี่ยก่อตรังใดกาเบายังสตรอจมีตะขนมเรื่องไอ้มวยยังดีตกหมดบานในขนมสมัยโปรตุเกสบอกมันเชียกอได้โยมมาเลิกคละดำใบจิตัวยางโยมมันเคยทาตาบุปผเชียกอไอในขนมสมัยมุ้ยปริเชียมอ้องปนิ่มเปอร์เซนติกาวซอลบอกนั่งเชียจิสดันในนักเกลแดนกาวซอลได้โยลสอบดับประมุ่ยปากาโยลสอบดับประมุ่ยเรื่องน้องมายุบพยายามไปยุบนะหายกอดนั่งก็มันดังทาตราเธอไม่กอดเพย์กอดโยลสอบจำไล่ไปหายดับประมุ่ยเรื่องตัวนี่เนาะดอกเปย์กดจำไล่เปย์กดมันดังมันอ่างนะนะกดตัวซัวปราวหัดดอกเปย์ซัวปราวหัดปราวหัดเงินส่งปราวหัดนะปราวหัดคือหัดปราวยังไงไม่ดังไอ้ซะเธอไม่จริงโจเวียชีวิตใส่ดอกบอกเปล่าเนาะมันดังจะชลอยไม่บ้านก็จับดามเพย์ทาเบอร์อันชลอยทาปองอ้อยชมปองดังไอ้เต้เงินนะยังไปได้เจี๊ยบกดเล่นโบชีอันเนี่ยแคลดมันไหนยังอันเตาเธอหายยังไม่เอาไปเรียเชื่อละมอมเชื่อบ้านก็ทำใบโอปองประกอบจะมีเรื่องใบยางให้การล้างโดนกอปองประกอบจะมีเรื่องใบยางนามวยโดยนายดิมต์ตีมวยปองเตาเมียนอันตรายโดยชีวิตบ้าอันมันอันตรายโดยชีวิตว่าปองเต้นกอว่าปองเตาเมียนปัญหาขนมกอใบบัตรนกอขาดบัลลังเตาสลดบ้ามยังเตะปีเชื่อจนปองได้ปองเตาเมียนเรื่องนามวยใหญ่ยังไงบ้ามันรีบัลลังคือชีวิตบ้ามันชีวิตนี่คือเนี่ยสลดนกอบองตะเทะตะขนมเรื่องไอ้มวยประเดี๋ยวจะหายตะเพยไปยมเปิดขมายกระทำแบบเพยน้องไปหลงงเพยไปยมเพยไปกระได้ใช่ไหมเราไปยังกระซัวมองท่าเธอไม่เจอบ้านเธอไม่ช่วยบ้านอาหมานจับดามบ้านได้ยมบองดามใบดมดอกกระโดดนักบ้านนะตะโบเชียร์ใหญ่จับดามเอาตะยานเนี่ยปุ่มเปรี้ยมนะโกปรามรอยปะเปย์ปรามรอยใส่ปรามรอยตะกัดกอตั้งอ้อยังนะมอนเตียปรามรอยเมย์ปรกเมย์ใส่ปรามรอยบางคนเจอตัวสัตว์ไปตื้อคลายจนมาหาจนสงสัยทั้งอ่ามาดิบางเอาตัวนับใบตัวสี่มันเป็นรูปปั้นเลยเราไปยกดักมนุษย์พองเอาเวียเทินจะน้องเนาะอีพลายเป็นปัญหาเนี่ยมันทอมดักดักตั้งมนุษย์พองจับมนุษย์ยุ่งตั้งปรามรอยเจอตัวกัดคอเอาสไลด์สมัยมุนเธอไอ้ตามจัดนะมาทำสไลด์จังไรยาพี่มุนนะยามันเกิดแต่ละเจ้าล้อเนาะสไลด์จ้ะเกมตกเตะพุบลงอ่ะพวกสไลด์อยู่เธอไอ้ตามจัดหลายขมายก็ยังได้ปีมุนปีมุนแล้วนะจนกาตะเนตเติบเปียดเปรย์เปียดไอ้ตามพรมตามสระเคยโกนกระบอกเกลือได้จับยอมมาบัดมั้งโดยเรื่องมะเทิงมาไอ้เนาะน้องหล่อเคยเนี่ย
chọn bánh đây ở nhà bay tới chọn giờ bắp bún ở nhà hơi xì sâu bao pan nhà ở đây cứ ở tới đại vì muốn đã tới khơi con có mông nhà tới bung rót bung ra cái mà bắt mà thu ấy tam sai chắc các bạn bọc luôn đọc về phục lô cái khơi giống ôm cái chẳng lại sai ra lại ở nó bắt trâu rồi ra lại thằng tới đọc về đại phần tị cao so lắm giang đấy cái tháo miền rừng miền rừng sầm lấp đẹp sọc quan tế ban hay xây chui nhỉ hay xây tháp ong đừng ngốn à và sam put nơi bay vót mình cùng mình châu từ xua ấy phụ bà đào hắn vì ta đang cho lấy vía ba nơi khơi đã ô mền bè nơi ta đang mà anh từ xua ô mẹ đồ phiền phong ạ đó pe châu từ đâu phong nhóm ban prap thả bộ bật bòi tiếp tiếp nâng phơi nâng nhom bậc nà nâng miền cao dồi sọp ta miền on rai on phong thành phố ạ prap về rương ra nâng nhom mặt mà lực khla mình mền giàu từng qua thì nhom phong ạ đây dồi sọp khơi thmo nhóm khơi thmo áp tiếng thmo thông thông lên đại tực thỏa mãn thỏa mãn tới lịch nhóm tiền thỏa mãn bằng này lên đại tức rồi ta miền rừng ra ở bóng tháng rừng ra nó mình miền cao nông sầm mây ta tha cốt sát na tha cốt hơi còn mình cao nông sầm mây bóng này bằng tay rừng ra nó vì miền bằng màn chìa tô ta kháng mục tiết bạc nơi bởi tế khmai ai ta mơ rừng bởi tế na nắng này bằng tên nông bởi tế dưỡng này bóng tháng một mục tiết mình mên bởi tế đi nhóm bóng bà nữ anna và rà nàng nhiên anh ta tăng sanh nhiên về chôn nhiên được bỏ ông từ tam hạt về trái được hàng một tới khơi hạt nừng đại vị trời từ miền lang của màn chia pi pon pram rồi chăn mỏ cò mỏ tiền bỏ ông của ban prap tam sẽ đây bật tham mạch tham sẩm mai tới bộ prạt mận đất từ lai đại chia cò lập một miền sạm miền du miền prạt nhà lo miền nằm này thông bộ nẹt tăng oan nó rồng mây chỉ ti rồng kia bao bờ đi chia một bờ đi chia thông tin đấy cứ sẩm nào giống nẹt cục đồng bờ ti mình men giờ thật đại chứ rồi mấy chị ti đồng kia bao bờ đê chia nó cứ mình tốc chặt đây mình tốc chặt bộ nẹt cào cào mì nó pê giăng bờ đê chia đây là ngốn đó nè chặt đam chặt chầm rô nẹt na đây chê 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 tầm lệ anh chê nhỏ ở chỗ này chê nhỏ anh từ tiệp giờ gặp bộ na đại vi và cái ép off si chọc con tay là ngốn sọt đôi cô chẳng và tốc ấy là lang thưa thông ó lúc trong sầm đau tham mình đô pê bạt xa chẳng nè mình miền ca vô đăng từ non rừng chập bạt mình tây đi chè cá mình miền ca chấm này về chiên nó cao cột cồng, bớt tê tiếng mình biến cồn thọ phong tới chiên tại prong plei được không chấm nào mà hà chun. Nè nâng rồi mấy ban sạc ban làm này hay lang tương cui mình tray lang tương cui cái robot la ca cắt đầy anh đi khó anh đi tra tam chặt bọc luôn. Đôi chỉ tiếng thọ đại việt tra từ lấy sót tới chiên tại prong plei lang lừa thằng. Tra ấp nhóm. Mình men chỉ riêng đại phong ti đây nhóm. Vì chỉ riêng đại tra miền men hai phong cô phải trả nà. Tra nhiên bỏ phong phải chun được hàng mộ mơ hai phải chạy mùi bị bay buôn pram tới. Khơi thao viên đường biên đồng pena bà ông cô sầm này tụng dòng màu cái hai thá bột thẹp chia cỏ này bãi miệng nó mà chia được bỏ bột nhầm bột thẹp chia có cứ ca để dế ca po được bỏ pre nó nằm bay bên chia ở vị trí ba lo lắng nơi rương đại viên một toàn khơi còn tay vị trai tầm biên mềm cái hai thá bột thẹp chia cỏ ôi mệt pleang nhầm phần pleang tinh tế như mấy mưa sao nhau bột pleang kháng bắt đấy nè tham mưa mấy giờ mà pleang ở lại pleang bận dạ mình tên bơm xuống lại bị dụng đoan tiền nhóm liên bà tới bàn dây thì sẵn là mấy giờ lầm lầm ở miền bình tốt bà đây bánh thẹp bánh môi rương tiền nhóm mà lớp hai chị bị bay để đang bay chị cường mình chạy thả cạp chia co bỏ bà xa một giang mạch bởi đi chiến cột cạp tu được tiền có thả bộ phật bóng đôi chùm ra hơn không cần á đây giờ sọp khơi tật bằng thùng đây mà rực tầng lại một bị tư tầng bốn bằng muối sạt một bị khang tập bông một bị khang trường phong nó khi nào bỏ màu này cho tôi không phát tật bằng nó về phát tật bằng nhóm à tật đây nơi kiên kiến tới chỉ tật là này à tật nơi cả đá là lọ thằng bình nhưng gần mới thò mà đá dương mới bị chấm lại chứ về để sạt cho một phát tật thò mà đá vì lọ càng khang cả đá lại sạt tới mà đó tới bị thà anh ấy đâu phải sạt cho một phát tới chỉ lọ khang khang từ lọ à khang khang từ thà khang khang từ bên hơi lọ nơi cả đá nó bên nhỉ chậm lại trong chỉ ca chậm lại chứ đâu phải từ cà phô bóng bóng thang rừng nó cùng miền to tới khang một đài ba để chim pi sát na bò từ thà cốt na sau mai to tới phụ à là chỉ bị khọ bạp bồ rộng lùi bồ rộng lan bồ rộng của bồn bồn là bây từ cam một cồn bồn xòm trọp chỉ một nô miền bạc miền bộ nó trâu được cả đà bồ đề sắt dây thoa dây ai cho lôi cho cả thưa ai thoa vì đây đã bỏ tật tha cốt nó tự mang thịt tì ó
สาสนามอนโดบรธาคนตะบันยอมยิ่งติดติดอ่ะจำนายปีเข้าได้จีเนี่ยปวดประตรำเต๋อยุ่งเมียนจำนวนไต่ตัวอยู่โรนเลยตามเปรย์โรนเลยขนมตีกับบางกับบางโคลนประมาณจีไต่ตัวอ่ะมันโดนทอมระบบประสานปวดไปดามปีสมัยปองตะบันติดติดอ่ะโดยประเทศเดียวจ้ะประเทศเดียวคือเชี่ยกันดาในปวดศาสนาตะบงไอเราประเทศเดียวเราโลกสั่งบานติดติดอ่อนลิงบะเมียนก็โซลักกับตีกับตีติดตัวไอ้ปุตศาสนาตลอดจีมริกมาเนื้อคางคางไว้เนื้อพรมเมียเนื้อขมายเนื้อไทยได้เหมือนแมนเชียมาชั่มปฏิภาษาปุตทัลออกกระดาลลิงนี่ตัวทลาคางคางนู่นตัววิ่งทลาทลาคางคางบ้านในยีแต่ขนมปฏิแต่มวยในปฏิขมายจังโอทอปุโคยโคยต่างไล่ดอกใบบานใดดอกดาวโปร่งเปรียดยีทอนยีอาเป็นปฏิบ้านนับปีเขาได้สลายทอสลายบินได้จีเนี่ยปฏิบัติตามตรึงเมียนโดนเปิดไปเอากราบเอากราบเมียนบวยเมียนไปแต่เธอคางๆกินๆอดเมียนสดขนมการในเย่อดเมียนหมกหมอนทางการในเย่ขนมกระดาษซองไงปัดแม่นอดนุ่มวิเมียนปัดนะตามเป็นดัดเมื่อตื้อกาเชียกรบบอกเปรี้ยวจามเมื่อเมื่อเราจมลอยนั่งทมาชื่อเจียธาภาษาปุตปัญจิอ้อจามเมื่ออนาวรนันเย็นอนากระตังสันเย็นรบบอกเปรี้ยวน้องเมียนเมื่ออันนี้ก็หาตับเชียกรอยู่เมื่อสมานเนี่ยจะบ้าหลอนจังมวยเรื่องเตี๋ยกอดนั่งกราบตูลปองธาบอกปดปองน้อยจมร้านชมกันนะได้จะสอบคืนบอรองมันแน่นั่งยมก่อนกุยวิ่งสายยมสายสายได้เธอไปจุถนนเราไปวิ่งอย่างกับตัวสายเช่นแต่วิ่งเตอร์ตอนก่อนมันบ้านใบมือกับตัวสายบอกก่อนเลยก่อนอะไรแต่วิ่งไปไทม์หมกก่อนใบแต่ตัวบงกับตัวสายใบแต่เชิงให้เมียนเมชกายจะเจาะมวยในกราบเกรย์นั่งเช่นแต่เกมกับตัวสายนั่งหลุดเกมหาเกมเตียนเกมหาเกมเตียนบอรองวิ่งบ้านไปนะชายนั่งเจตสีออกไปหนึ่งดอลเปย์นั่งจังยมภาษาปุตบานเชียกอธาสมัยโตเตอร์เรื่องราวตระการของเปียนาคุณสมัยใดมนุษย์มีอายุเตอร์คือประมาณเยอะนี่เหรอสมัยมนุษย์ยังเตอร์อายุมาเลยมาเลยห้าสับงบสตรีต่างหลายเชียมนุษย์กระดอยเรียกแก่ยมสตรีมันแม้แต่สตรีเพราะได้ปันไตปองใจเรื่องสตรีของเปียโนสตรีได้เมียนพอดายรวยจะหายยมเมียนสตรีคลาบานกบอดฟาร์มไม่ได้บอกล้วนเติร์ลลอยและจิมวยสหายยกลอยยกกะยกโพกสัมบัติได้พอดายเข้าบานรองเมาดอยกำลังเชียมบอกล้วนยกเติร์ลจบเซเดอร์บอร์โรเนสหายสมอนกรอยขนองไอพอดายมันบานนังจอเลยเตะกันตะปรางเราโจเตะไอเดียงเจตยอประจบเซเฮาเจตเขาจิมวยหนึ่งสหายหนึ่งสตรีแบบนั่งเมียนบอร้องนังคอมปรังโรคซียกจัดประปนประปนากระดอยเจตคอมปรังประโมลโจประโมลโจตึไอเนียงเจตโลกบังโยตอ้อยสหายตึโดจิเมชกายจะเจาะได้กุยเกมกับตุยสายจังไอบอร้องเนี่ยเกมสายก็มันดังไอตีตาไอเมียนแมนอัดเมียนเนี่ยเมียนน่ะมันอัดตีพมัทมาก็เมียนได้เนี่ยได้เมียนปัดใดตึไทยปัดใดตึไอยังน้องมัทมามันใจจะปูยมนาตึยมปันไตเพียบจะสไดเมียนจังหายมยมเจตสไตรก็แมนอัทมาทายมได้ปันไตเรื่องจะสไดเมียนจังปัจจัยตัวใบง่ายตัวไทยตัวเอียงตัวกอดวิการการบริเกอตเมียนนานาจิตีเตนเอตมเรตไออาบอกล้นเราไปยังจับดามกับบอดฟาร์มไปฟาร์มไปเจตพญาลุยพญาเอยงมองไอ้เงยเจตลุยเละจมวยสหายสมอนตัวไอ้ก็ได้เจตคอมปรังเรามาไว้เมียนอ้อนเมียนนะพมนามันดังแต่พมมาทรมาร์ปฏิหารอย่างตัวรอมแต่ปัจจัยดังนักสอกล้นอ่ะภาษาปุตบามเชียกอธาสตรายต่างหลายเมียนอเมริกาคืออย่างเมียนเรียกแก่คืออย่างมวยเรื่องเตี้ยบุญเรื่องนะเจตันเย่บันเชิญติดนำไปยมบันดังทับปุตบามเชียกอนวิญญาณไม่อยู่ชิบะรออย่างไม่ก็เอาโยทับปุตตัดทำนี้ปุตตัดทำนี้เมียนเตะทำมาคลอนตระจำนองเชิงไงปันไตเปทับปุตตัดทำนี้ในกองปลายซอสัตตปุเขาอย่างบังการเตยกเปรียมเอาเชียสำอางนำไปสำหรับจัดยมตะบังเอายมเชียเจียไตปุตปุ่นได้ชิบไตตีเตยปอมเมียนเรือเชียกอคือการเดียดตามไฮพอได้เวทระตะเมียนเมนยงกงสระปิดหนังมานนะเชียกอเนี่ยปลายถาเธอใช่ปะล่ะเชียกระมวยเรื่องเตี้ยกดบังกราบตูดปองทาบุปปองน้อยจมร้านช่องกันนะได้จะสอบคืนดาวเชอร์กับปัวประมาณเชียมาจึงพอดไปจึงกงกับปัวตรำจึงกงประมาณเชียมาหัดปีหัดพอดไปได้สับแต่ใบไม้ใบเทียงจึงพลายจึงกาปรุงเปลี่ยนหายกดกาชงอลโซตาให้ได้ดาวเชอร์กับปัวนังซอจึงพลายจึงกาภาษาปุตกบาลเชียกอทาเรื่องนึงเมียนแมนสมัยโตเตอร์สตรีต่างหลายนั้นเขมรเต้มันตอนดอลเวยอายุประมาณจีดอปเตอร์ดอปปีดอปใบฉน้ำนั้นจับดามเตยจะอาคลังปิดเตอร์ปลาโลปลาละจมวยบ่อแค่ตาโลละโปริซา
ภาษาบาลีนะโลละโพริสานั่นคือเล่ห์ล่อตะครองเพลกามวยบ่หรอสตรีต้องอ้อนให้รำเมย์เมียนโกตั้งปีโต้โต้เมียนเตยปูตั้งปีโต้โต้เมียนพลายเมียนปากาเมียนระดับเมียนไอตั้งปีน้องมองดาวจราดาวจราสมัยยังเนื้อเตจิยงสมัยยังเนื้อเตจิประเทศได้ซีเวลไลด์ดูประเทศเด็ดมาทรมดังนะประเทศไทยโอ้สมบูรณ์เหมือนเตยงประเทศไทยมาเมียนเดินตามเซอร์ไปเตยงปันเรื่องนึกว่ามันกำบังไอเตยเมียนทั้งยังดังเรื่องนั้นมองไปยังตามเซอร์ไปไหมนี่มองไปเรื่องนึกซาสลาไทยยงทำไมยงก็มีขนาดได้เกมันเซอร์เนจมวยมาเออตีบักเกเรียนถนัดปะทอมทอมร้านก็คือปุ่มมาไต่ปุ่มไอ้บักเกนั่งกีไอ้เนจมวยมาเออปะไต่บุจับปิดถนัดตีปุ่มมวยตีมเปิลไอ้เจดามนั่งกีเบียนเตะเดย์เกมีนซาลาสำหรับเดย์เกมีนใบมีนตึกซีนนนองบองเตอร์ซาลาเรียนกะลักขายมอเตอร์มาโดนกับบ้านได้แล้วไงร้านกีปะดาวคือกูมาเฉยมือจีร้านเดอร์เทอร์ปัสไว้ทำไมมีนใส่มีนปลอกโจหางโจไอ้ยังให้เดย์เนซาลาเรียนติดมีจำนวนในสตรีได้บ้านตำแหน่งโกนเจ้าในประเทศไทยนั่งจบได้ประมาณนี่ตำแหน่งโกนเจ้าผลให้ประเทศปุ่ได้กระโบเรื่องจังจันกระเรจะปนไทยให้ขมายังก็มองตามลำดับยังในสมัยนี้เนี่ยมั้งยมสักกันติบมนุษย์เหมือนแมนจำราล้างไงมนุษย์อาเรียแกะท้อนจะตัดดันจานเตอร์จานเตอร์จบบริโตตัวเตี้ยยมกันอย่างไรเชื่อสายยมธรรมดากระไรติบ้านจานาบ้านรออะไรไม่เพียงแต่เรากลายมาลบไปซะก็ไม่ได้ไม่เพียงตรายไปเลยมาเปลี่ยนตัวบ้านกลายนาประกอบเชียร์เรื่องลายสันลายแต่เห็นติดตลอดติดนึกเคยจะมันสำคัญในเรื่องลายอังกุยสำคัญตรองโยมเนี่ยสดาสดาโยลอดอาธรรมะกรณ์จองผลโยนโยมไปเรื่องนั้นกับเอาโยมจังเบาปุ่นเนี่ยปราบปิโคสนาปุ่นตัดถมเนี่ยโยบปุ่นจิตติสำอางยังไงนะโยมบานอย่าธรรมะคอมใจเรื่องนั้นจำนวนการไล่ไปยกไปยกนะธรรมะบานไล่จบประเด็นลูกในครองประเทศขมายโยมก็มีขลาดได้โยมสตรีได้มีอายุมันตอนดอลเวทีจรันตายเล่ห์ล็อกตะครองบ่อเราหายก็มีกวาดตั้งไปตัวโดยจิตดาวมเชิดได้กับปุ่นบานแทนมาฮัตปีฮัตปีใดนั้นจับรามจิงพลายจิงกามองเรื่องนั้นมีปัจจัยจังภาษาพุทธบาลเชียกอมองจังมวยเรื่องเตี้ยนยมประเดี๋ยวเชียร์น้องก่อนได้จะสอบเคยแก๊บยมแก๊บเป็นเล็บปูไปดามร้อยมีแต่ปูเล็บแก๊บไหมเนี่ยเชียร์เพราะคนไหนปูเล็บแก๊บเป็นภาษาหนึ่งแก๊บเล็บปูก็ไปชงอ๋อร้อยจะสู้ป้องป้องกับบาลเชียกอท่าสมัยโตเติ้ลน้องมีเรื่องจังอะเรื่องยังไม่ถึงเรื่องท่าไปดามร้อยยมปุ่นเนี่ยเจดังต่างหลายปุ่นเนี่ยเมียนกนทอเนี่ยเมียนกาเจดังโยลเจริญเจียทั้งการท่องตะโกนปุ่นบานกันบานการกางีริจกาโยมสังเกตเมื่อมนตรีสมัยสังคมริเจียนยมปีต่อปีปางเปลยเมาโยมเพื่อเจริญเนี่ยในการจีออกญาจีเอจีเอโยมสัตว์แต่เนี่ยทะเลาะบัวภายในกนทอของเมียนการละบองของเมียนการเจจามของเจริญโยมเจตังอซอซาปบวตตาซาเจตังไปโดยเจริญคือปุ่นออกญาต้องประกายหมดไอตายจะเพิ่มบานหมดออกญาไปหมดออกญาเปรย์อินออกญาเองสบู่ปีสมัยดาวปูเล่มแก่จองใจทานเนี่ยได้การกาทมไอกรุ๊ปกรงเนี่ยโต๊ะบ้านนั่นคือสัตว์ตันเบียนสมัติเพียบต่างอ๋อโลกดอมมาสมัยคางกราวประเดี๋ยวได้จะสอบเคยทางแก่ต้องได้เล็บปูหัวปูน้องเนรุตคือปูเนี่ยทมต่างหลายนั่งจิตตีรงเกียร์รบบอประเดี๋ยวประเดี๋ยวรงเกียร์ประเดี๋ยววิมีนกาซองไซคลายต่ำเละเรย์ต่ำเละไอ้ยังก็ต่ำเละก็เจ้ากับพ่อต่ำเละนั่งเจ้าอ๋อมาเยอะประกอบเจมันออดเลยนะเนี่ยได้อ่านประวัติศาสตร์ประกอบเจมันออดเลยไอ้ใจจริงเราไปยังยมเนี่ยได้ล้างกันกลางเงียบจำนวนคางกลายคางกลายสัตว์มนุษย์ออดบางกาสัตว์มนุษย์อัดซาได้จริงพวกเนี่ยต่างอ่อนต่างอุปมาโดยกายยังพิดามหลงงงมันเบียนสมาธิไปซะไอ้เลยนี่จับดามเลปูมันลองดึงเลปูฮะพวกเนี่ยเบียนสะเบียนโยต่างหลายเนี่ยได้เจดังต่างหลายปีมดนั่งตรายเธอคล้วนแหละบางบางเกิดปีกาปวนจับระบบปุ่มมนุษย์จอนกลอยอาธมาเจตเกิดไทยประปุ่มเชียกอดึงแมนเชียกอเตอร์ประเทศน้าเนี่ยดึงแมนเชียกอเตอร์ไทยเชียกอเตอร์ประเทศน้าดึงเชียกอมาเราประเทศธรรมะเหมือนยังประปุ่มแบบอ้อมเชียกอมานั่งมาเลยมาเจตเกิดนะมันเป็นแมนจอนเตอร์ประเทศยังได้จุ่มนี่ก็หาแต่ปุ่มเชียกอยังวิชบังลอยยังไงวิชบังลอยยังไงมันแมนกาเต้ได้จุ่มธรรมดาเนี่ยตีเต้เลย
tì tham miên rương ấy to tơ mấy ai tì cả đó ót đấy nè cứ dịp cà chia co tại mà đồng cà chia co cứ cà thôi chứ bác loạn chăng mình bèn chỉ cà tì đây dân bị tham bốn thật thẩm nê nên trong công từ chùa phải sao miên mà nô khắc khâu giờ đâu về cái đánh số thà này tham bốn thật thẩm nê bốn thẩm nê mau bị nè bây giờ tì nữa lại nè cái pì nè cái tháng ta nó chua tập bốn đâu về từ số cốt có ban tì tụng gì vì chẳng ai dân tiết vì chờ rồi loại đâu xa thật tập bốn nó còn tì ta nó chua tập bốn đó bây tập bốn có ban tì tục nắng bây giờ đánh trường tới nữa có bốn mình ban tì ấy thế nhung bọn dễ tập bị hại thế bọn mình nói mình luôn nói ở sân khấm thế nhung miền bê khang và sang bốn ban bằng riêng tham bệnh khăn tầng lái đây chia tay tạ thì gì sửa sắp thảo vây tầng lái đây còn lòng ta hỏi nè tầng lái cũng chọn rương đây còn lòng ta hỏi rương na đây mình toàn cát biến á co cũng toàn cất đòn về trừ luôn nơi được không phải chịu bón nhung thoa nó bong xong này thầm bệnh kẻ thà phót tê cả đất sâu nhớ nè nẹ tầng lái nó trời lia trao nó đây ở lấy nơi rương trong phố rương đây cả lòng thảo công toàn chôn chạp rương đây một toàn mọc đòn có mấy prang prang chia diêm ai ốc xa mặt tập hiếp nó không phê nâng vì khâu nà đại miên ca chia diêm nó không rương nâng ai bán khlang khlá nhung vì khâu nó chung thá chỉ nẹ miên riết trái đọc bà xa trong giai thái chia diêm vớt đọc bà xa ông cứ tập về đường bay chợ bón này, cana dương sang bay chợ bón á, anh cốt có bị lo đây, nhôm sạc về đất mơ cá vì miệt bảy á, à tây tạ bay chợ bón anh cốt, à tây tạ cứ chia bay chợ bón robot ngày đi, ngày đi cứ chia à tây tạ robot ngày sai, mày đấy, đập về ngày sai, cứ chia à tây tạ robot hàng sai, mày nói, bao dương rau cá robot bật bọc con môi sầm rạp chỉ vẫn nhung, miên tập về lâu nữa, miên tập đằng hai mà lâu đằng tiệt. Bạn này dây bị điện nẹp bỏ tại bạc thói nhóm bê khá bị khâu cho từ đó bế bọn của xạ xùa tham mà nên bị khâu tầng lại bị khâu đại chung tham mân và mát ta nẹp vào bất định bạch bị khâu là lục dối là bọn trong xạ chật bị khâu là tham mạch bị khâu nào bộ phận bọn đó chẳng báo này bị khâu là đại bàn thương tốc nông chất nơi mà ra tệ thà à thầm anh đừng sạp nông phê cho nam cao kháng cả mốc mà cho nam rưu bì cho nam tiết và còn thì sạp khá nó là thầm anh đang phải bị khâu là đại thương tốc nông chất bạp nắng bị khâu là chung tham nơi đời thỏa của bằng phải phía giếm bọn thả trời mình toàn trời vì khâu là thả mạch bộ phật bọn đó chúm ra vì khâu là đại bàn thua tốt nông chất thả dương nâng sạp nâng nông phê giúp sạp nâng nông phê tháng ngày sạp nâng nông phê là nghịch giếm tăng bay bà thò mà giếm mạch châm mà giếm bà châm mà giếm nà mùi mà khá nói nhưng trời bằng phải phía giếm vì khâu nông bọn thả toàn trời tiệt vì khâu là trời thả mạch bộ phật bọn đó chúm ra vì khâu là đại bàn thua tốt nông chất thả thả anh ai sạp ba nâng nông ế đi giá đây có sạp đào có sạp chờ có sạp ai sạp bàn phôi phôi nhưng trời prang prang chơi chơi vì khâu đây mình toàn trời tiết thế chẳng may tôi trời vì khâu na đại bàn thưa tông đang chặt hạ cho đồ đang hàm trên châu này ai giờ lột tờ bàn phim phim vì khâu na đại thưa tông chặt hạ tham anh ai sạp bàn không mồi đang hàm đường ca sạp này mình tiền toát đi mình đi vì khâu tầng lai vì khâu luôn là bài năng tự mình bảo mạt vì khâu đại thưa tông đang chặt bài năng ạ miền mà đang sạp tệ bài năng tự mình bảo mạt đo bản năng bỏ ông sập đáy từ đường ca luôn là đang bay chỗ bon giang khơi bằng phật sang khai nhớ về mẹ đo bằng nó ấy dừng cất tập về đường không nông pè lại nữa ta nông pè nâng ô thọ thay nhôm chia và chia bờ ruộng cất tập bạc cây bao nhôm ta chia vậy nhôm miền mai miền ở cất tập bạc cây cát bụi mai ở mai phải lấy chào bán này chỉ cấu luôn mai ở bộ phê na cái đó nhôm mình ai ở cọt bài bán này bài nhôm miền bộ phun hói nhôm cất tập bạc cây làng thế đó cất tập bạc cây chầm bộ phun mai giờ kì hay phải lấy chào lên mình đâu không so về mình đâu pro nhôm mình đâu không xa như giờ bộ phun hay phải lấy phun chào à lấy miền cầu một tí đó tập bóng khăn pram bầu bộ phun với khăn đọp à lấy bầu cầu mũi tiết khăn đập pram trường chăm khăn đập pram luôn miền tất cả sắc mà chùa tham thọ chỉ còn sơ tham số mà chơi à lấy khăn bảm an chọn số đằng móng số khăn má nữa khăn pram à lấy khăn má là lấy chăm khăn bảm an qua thang cả na lấy chăm khăn đập pram tại gì mình có lườm đấy tầm sắc ngày muốn sắp bán khăn đập pram vào đấy cả na chăm mai phong chăm ở phong alo sman miền bắc buôn miền cầu vào đấy dân rương ca trên chấm nó chia cái tập cái trời trên chấm câu được tiệt nhom hao nhiệt mùi tiệt nhom đây chỉ nè chọc xe sờ lại mùi dướng mình ai phải lên bán này chia cái tập cái mùi tiệt này dây ai khay cái tập cái trong ca trên chấm miệng đá phải đá có bốn câu đường nhiệt bảo nè miên mất à ma chỉ tì sờ lại bảo nè miên sầm lạnh nè trời miên cái tập cái trong sầm lạnh tiệt chỉ mất chỉ phe nhom trầm ta squat mua kia dây kia lấy mấy hai thằng mất phe bị thả sầm lạnh nó cứ mà nô đại miên khôn pí bàn tay chặt với nhiên thở mùi sọc tụt rôm khnề
ยังเตรียมกระตาปากเกจเรื่องบองเรื่องปอนก็ได้ขี้เนี่ยได้เตรียมกระตาปากเกจต้องอ่อนยังบางเหมือนบ้านไอ้ก็ช่วยไปโยนเนี่ยได้กระตาปากเกจมวยเตี้ยนะได้เนี่ยเชียร์ไปเชียร์บอลนะมันไม่รู้เนื้อเลอะกาเร่มันไม่รู้เนื้อกำได้เลยไม่รู้เนื้อพบแรงเกเรมันไม่รู้เนื้อแบบสายปุ่นเนี่ยห่อหาปุ่นเนี่ยบานเชียนเลยปุ่นเนี่ยอภิท้อไหมเนี่ยบานตัวตัวไปยาวยังปีสังคมเนี่ยโดยไตรมาขบาร์อะไรเป็นอะไรของสตาร์ทตั้งยังยังเกิดทำแบบจำไม่ได้เนื้อจำไม่ได้เนื้อจำพวกมุกเยอะนะได้จีเรื่องได้ยังกูโยจะตกดั่งผ่อนทำเหมือนไม่เนี่ยไอ้กงโยจะตกดั่งแต่เรื่องจำไม่ไหมเนี่ยไอ้เตยโยจะตกดั่งจำพวกตักสร้างนั่งตั้งมู่เลยยังปุ่นเฮ็ดไอ้ปุ่นถ้าจำไม่ระบบเนี่ยนักการจีนไปตักสร้างนั่งมาตักสร้างระบบเนี่ยนั่งวิเคราะห์วิละอ้อวิคาบวิปอลบัดเต้นะจำไม่ได้เนื้อของจำพวกมุกเนี่ยก็ไม่กับบ้านได้การได้ยังเราซีซับไงนำนกสโตรสบัดตะเพียบสัตว์จอดได้สังคมแต่บางสังคมยังนอนนับยังสมเพียรโลกก็รู้ในลมบ่าไหนตะบอจีจีก็รู้ในบ้านลมบ่าเนี่ยในขนมปังเต้ก็ลมบ่าเนี่ยในกราวปังเต้บ้านมันจวบไปยาวจะมวยแผ่นได้ก็รู้ก็ลมบ่าจัดไปเรื่องเย็นบอกรู้ไหนก็ทำน้ำน้องบัวทัดตรวจมวยไปเลยให้บิดทุ่นโตโตโตนี่จังอัดเมียนนารู้ใช่ยังกระตาปากไก่ได้เชี่ยมันรู้คือเรื่องสังคมเจ้ารู้ของสังคมกระตาปากไก่ทำทองเมียนตะปีใหญ่ใครเจ้ากระตาปากไก่ภายในตัวครูอันใส่ข้าจำครูอันจำไม้จำเอ๋จำปนจำเกาจำเย็นจำมามาจำมัดกระตาปากกันมวยเตี้ยคือกาโจรวมตัวขนมสังคมบางยมมันโจรวมเตี้ยยมมันซ้อมเนี่ยยมรวมในจีมันอดโจรวมซ้อมเนี่ยอดระบบไอ้ซ้อโอทออะไรใหญ่เรื่องประเทศไปทอมเป็นใหญ่เรื่องประเทศมวยจังในขนมประเทศมวยยมในรวมคะแนนยังสีใบชนะแต่มวยดาวสลายแต่มวยกินบินกันได้แต่ทัวร์จีมรวยแมนกันจองรวมจองไงกันไอ้คลาบ่าวประเทศจูดประเทศบ่าวให้ได้มันยังตระบ่าวไปยังดาวอะไรน้องยังได้ท่านน้องบ่าวกับมาร์บ่าวปุ๊บให้มันตระบ่าวอ้าไปยังได้เลยน้องสีใบเลี้ยงจานเลี้ยงชนางไม่ก็เตยเลี้ยงพวกยังสีใบนู้นเราเสือดะโจดาวให้มันเตยเราพวกเสือยังสีมอนนู้นยังวิ่งแมนจีเรื่องจ้องเรื่องมันจ้องได้ยังไงพวกน่าได้โรนในน้องสังคมให้มันเกิดประเทศบอกล้วนนะขยมโจจัดได้เรื่องสังคมมันโจจัดได้เรื่องนโยบายมันรู้ยังมันรู้ถึงไรให้ได้มันโจร่วมยุ่งจีนอ่ะโบกระดอยจีกับฮอกระดอยโจร่วมมาโดยตะเนียเดือดทำไมยังทวายบาดทำไมโบต่อทำไมพอไปแพ้ได้ยังไงยังหายนักคนนั้นจวบไปยาวอังปีเย็นโยมไงหาทำไมโจร่วมยังไงตื่นแต่การกับเพลิงมันคืนนี้เลยแต่เธอจ้องเลยทำแม่ดิได้ก้นเบียนตรามากระตาปากเกยช่วยไปโยลทอไปโยลไอ้เธอยังจะช่วยบ้านเบียนเกยเบียนตรอไปนะบ่เบียนตะขลุ่นยังเบียนช่วยไปโยลไปข้อไปตรังก็การเจียกาโจรวมมวยไหนอัดเบียนนานารวมมวยได้ยังหาเบียนเจียเรื่องเขาได้นะเรื่องนโยบายนั่นนะไงไม่นิยมนะได้โซปิทานนโยบายธรรมะนะธรรมบันชอยก่อนนโยอะไรธรรมะใหญ่พิศานต้องตีสันเจงกลางตินโยบายมาปีนี้เยอะนึกอุปายเยอะอาไว้นะได้เกี่ยวกับใบนอมเตยกับใบโอเตยกับใบตีนเตยกับหางเนี่ยเยอะเนี่ยเยอะเราไปอบใบแปลตาพิธีอยู่อาเลสไอเกะได้ยังเตยนอมเตยเอาเตยยังตะการเราสอบเอาในความประเทศยังบำบัดก็ได้ตกบังการก็ได้สอบอย่างใหญ่ยังเจ้านะบำบัดก็ได้ตกบังการก็ได้สอบนี่จีเกะได้เตยนโยเตยนอมเตยตาเยังเตยบอกสร้างอันนั้นไอ้บ้านได้อบใบน่ะยังการบังการจีกันนะปะโจรวงเนี่ยบอชนาวนี่จีอบใบอุบายนั่งประเตอร์ดำใบเอ้อุบายนั่งประเตอร์ดำใบนโยเนี่ยเอาไว้เตอร์ในยีนโยเอาไว้นะได้เกาะใบนอมเตอร์คือกิจการเพื่อการได้สอยการดาวสังคมบำบัดเจ้าในการได้ตกนี่ชื่อนโยจำในวิธีดำใบบานโอดำใบเอาการนโยนั่นนะอันนั้นก็หาท่าอุบายเยอะอุบายอุบายนโยบายคือจังบางยีใครท่าการเรียบจอมปฏิอ้อยบานตรำตรำสอกสโตรนกิจการต่างอ่อนนั่งหาท่านนโยบายใหญ่จบบัตรมาใหญ่ทอบันโยลโยมเอาโยมบานโยลบานดังอสกอลคอสกอลตราตาจีนโยบายท่าเชี่ยจีนโยบายท่าก็ดำไปสร้างกระไดสก์จอยจีจีในมวยโจรวมการสร้างกระไดสก์โดยโยมตัวท่ามันเอาโยมเราตรอบเราสมบัติมันบานจีจีในขนมการสร้างตรอบสร้างสมบัติก็จีจีในขนมการประโยชน์ในพลอยจัดเลยเป็นจังเลยโยมยังเป็นเรื่องอัครอิเต้เวียนเลยแต่ในไอ้นั่งจีมิเซลจีนุยเคลียร์นั่งแต่ในท่านประจันท่านไอ้ยังนะอันนี้เป็นมันจบได้สังคมยังไปจะเกิดไอ้เรื่องสังคมพวกยังมันเป็นประโยชน์ไอ้มายังยังมีมโนเจตนาพ้องยังตนเอองตีน้องยังจังเทยกับบ้านได้ปัตย์เบอร์เนี่ยเนจิตรัยน้องตัดจังเนตาเจมระดับน้องเปรย์ยังตระกัดเรื่องระดับตระกัดน้องเปรย์ตระกัดตัดบอลยงไงยังตระกัดโจร่วมไม่มันโจร่วมติยังไหนยงตระกัดโจร่วมกองสร้างสังคมบอลยงรอบจับตังปีกาเพื่อตกลงจัดทางปฏิอันกับลงอันกับลงได้กับบอลสำราญปฏิปนากรุบจราจอไอยังจะดามหายการโจร่วมเซมเซตเตียนแมนมาตะปนังไปจราหนา
ยังอารมณ์ปิเกตีมองทำไม่ทำไม่ปฏิยังตรายจำรานปฏิยังตรายได้ไหมเตยมริกได้สายยังเธอวีเนสก็ได้สายยังคลายแต่ขมิ้นมองปีคางกราดเตยคือมองปีครัวยังอ๋อประสานปุ๊บตอนไหนแต่ปนัยธาทอต่างไรการเจนปีหายดังเตยมการเจนปีหายบางยังสร้างหายบางวิเวประกอบจิตบานนะยังตรากาสังคมยังซีเป็นไรโรคซีเมียนบานกรุบขณีไปต่อยังโกโจโจรวมก่อสร้างออกนี่มาบานไปเตยรุ่ยมเบิ่งยมเดย์เตยยมมันระบุไอซอยยมเตยจังบานไปเตยจำรานไหมเตอร์รุ่ยอ่อนยมยมตัวเทะได้จังไปเตยมันสรุปเตอร์รุ่ยอ่อนกูยังจะแนนไทยโอ้ยไทยนึงกี่เมียนมาดอลละกี่สบายโฮเฮียกี่เมียนลุยกะใจไปเตยกี่กี่โจรวมนะยมไอเมียนเตยโจรวมห้องก็แต่เรื่องจังบานไปบานดูจัดอ่อนวิอ่อนนะยมในขนมเป็นนะธรรมะในเย่ปนังจังยมจัดตกทาจิกาตรำไตผลโยลซับไปอาปิธาปุตตะตำเนยเนี่ยหอยนังเชียก้อเนี่ยปุตนามันจอยยมจะลอมเรื่องนังซ้อปูเมียนมนุษย์เขาเก็บประกาศปุตตะทำเนยนี่ให้ขมายเยอะก็งอบงอบจัดสลับจัดได้ซาเรื่องอาปุตตะทำเนยนั่นได้ยังไงจ๊ะเกิดทาประเทศเยอะนุ่งจมราอันรงเรื่องนุ่งตะลึงวินิจไม่ไอ้บันไดปนอยตามเก็บไปเลยออดเมียนตะลึงเถิดก็มองสังคมจ๊ะกาณาเยอะนุ่งเมียนจีวัตเต้เฮาเยอะดมนางเอาศิษย์ใดล้อศิษย์ใดล้อเวียนตอนบัดนะตัวทาคางคางจะวิบัดออดท้อยปันไตเนยเยอะปนเลยเนยตะเมียนจ๊ะยังบางยมโตสู้ประกอบจีบานกาโกสางสังคมประกอบจีรีจมราออดเมียนตะบัดไอ้ที่ปัตย์ได้ซาปิโคสนาบอกเกทเวยังสลับจัดมันไอเตอร์รวยเตมันกาเตมมันเตไอเจนจองเจนจองตึไอนึงเวียชื่อเตอร์เรื่องคางกราวพ้องมันเปิงไปเตอร์เลยโคลนไอเนาะงอบจัดสะดุกอ่านั่งอ่านเล่นชั่งมาได้จังไอเวียมโนกรมเวียยุทธศาสตร์บอกปุ่มมโนคอยเตจังนั่งยมัตมาคลอนในใจทางกงตีนปุ่มปุ่มเตอร์จมวยปุ่มปุ่มมันไหลตีเตปองมีนตะการเชี่ยกองจังไงยมยังในขนมเป็นนักธรรมยีปนังเจ้าโยมในขนมเป็นนักยีปนังเจ้า